సో హాయ్ హలో ఫ్రెండ్స్, దిస్ ఈజ్ యువర్ హోస్ట్ పండు. ఈరోజు ఈ వ్లాగ్లో వచ్చేసి బైక్ సర్వీసింగ్ ఇంటి దగ్గరనే ఎలా చేసుకోవాలో నేను మీకు చెప్పబోతున్నాను అనమాట. ఎందుకంటే ఈ పాండమిక్లో చాలామందికి లైక్ మనీ షార్టేజ్ అయి ఉండొచ్చు. ఆ తర్వాత ఇంకా వర్క్ అంటే మనం వర్క్ చేసుకునేటప్పుడు మన టైం అంత స్పెసిఫిక్గా ఒకరోజు షోరూమ్ దగ్గర తీసుకుని వెళ్ళి బైక్ అనేది సర్వీసింగ్ చేయించే అంత టైం కూడా లేకపోయి ఉండొచ్చు. సో ఇంటి దగ్గర మీరు ఖాళీగా ఉన్నప్పుడు ఒక 5 minutesలో మీ బైక్ని సర్వీసింగ్ ఎలా చేసుకోవాలో నేను ఈ వీడియోలో నేను చెప్పబోతున్నాను. సో ఫ్రెండ్స్, ఇప్పుడు బైక్ సర్వీసింగ్లో మనకి ఏవేవి కవర్ అవుతాయి అంటే మనం బైక్ సర్వీస్ చేసేటప్పుడు ఏవేం తరోగా చెక్ చేసుకోవాలని చెప్తాను. ఫస్ట్ థింగ్ వచ్చేసి ఇంజిన్ ఆయిల్ ఫ్రెండ్స్. సెకండ్ థింగ్ వచ్చేసి ఎయిర్ ఫిల్టర్. ఇప్పుడు BS6 వెహికల్స్కి అయితే మనం కార్బోరేటర్ ఉండదు, సో ఎలక్ట్రానిక్ ఫ్యూల్ ఇంజెక్టర్ లేదా ఫ్యూల్ ఇంజెక్టర్ ఉంటుంది. సో 20W40 అనేది నేను ఈ బైక్కి వేయడం జరుగుతుంది. ఎందుకంటే లైక్ 100cc నుంచి 150cc వరకు 2040 అనేది బెస్ట్ రికమెండెడ్ ఆయిల్. సో బైక్కి పోసే ఇంజిన్ ఆయిల్ వచ్చేసి 10W30. సో స్పెసిఫికల్లీ మన ఈ రీజియన్లో 10W30 అనేది చాలా తక్కువ యూస్ చేసుకోవాలి. ఎందుకంటే మనకి మినిమం టెంపరేచర్ 10 degrees అనేది మ్యాక్సిమం ఎప్పటికి రాదు. ఎందుకంటే వచ్చినా ఒకవేళ ఆయిల్ అనేది వింటర్ వరకే బాగుంటుంది. బట్ నేనైతే ఇంజిన్ ఆయిల్ మార్చేదానికి సో స్పెసిఫికల్లీ నేను ఆఫ్టర్ మార్కెట్ అయితేనే ప్రిఫర్ చేస్తాను. సో వాళ్ళు ఇచ్చే కంపెనీ ఆయిల్తో కంపేర్ చేసుకుంటే ఆఫ్టర్ మార్కెట్ ఇంజిన్ ఆయిల్ పోసుకుంటేనే మన వెహికల్ అనేది చాలా స్మూత్గా రన్ అవుతుంది. సో బైక్లో ఇంజిన్ ఆయిల్ అయితే ఖచ్చితంగా మార్చాలి. ఆ ఇంజిన్ ఆయిల్ ఎప్పుడు మార్చాలి, అసలు ఇంజిన్ ఆయిల్ ఏంటి, ఇంజిన్ ఆయిల్ గురించి మీకు కనెక్ట్ తెలియకపోతే నేను ఇంజిన్ ఆయిల్ గురించి స్పెసిఫిక్గా వీడియో చేస్తున్నాను ఫ్రెండ్స్. సో దాని గ్రేడ్స్ ఉంటాయి కదా, 10W30, 20W40, 20W50, 10W50 అని చెప్పేసి ఆ గ్రేడ్స్ ఉంటాయి కదా, దాని గురించి కూడా నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను అదే వీడియోలో. సో ఆ వీడియోని ఒకసారి చెక్ చేసుకోండి, నేను లింక్ వచ్చేసి డిస్క్రిప్షన్లో ఇచ్చున్నాను. సో ఇప్పుడు వచ్చేసి మన బైక్ టాపిక్లోకి వచ్చేద్దాం. సో ఖచ్చితంగా మనం ఇప్పుడైతే ఒక తర్వాత చెకప్ అనేది చేయాలి. సో చైన్ టైట్ ఉందా, లూజ్ ఉందా, అవన్నీ చూసుకోవాలి ఫ్రెండ్స్. నేను ఈ వీడియోలో కవర్ చేస్తాను. సో ఫ్రెండ్స్, ఇప్పుడు ఫస్ట్ థింగ్ వచ్చేసి ఇంజిన్ ఆయిల్ బాగుందా లేదా అనేసి ఎలా చెక్ చేసుకోవాలి. 2 మెథడ్స్ ఉన్నాయి దాంట్లో. ఫస్ట్ వచ్చేసి కిలోమీటర్స్ బేస్డ్, తర్వాత వచ్చేసి మనం చూడాలన్నమాట ఇంజిన్ ఆయిల్ ఎలా ఉందని చెప్పేసి. ఒకవేళ మీరు కనుక మీకు ఐడియా ఉంటుంది అంటే ఇంజిన్ ఆయిల్ పోసాక మనం ఇన్ని కిలోమీటర్స్ తిరిగామని చెప్పేసి, అంటే ఎటువంటి ఆయిల్ అయినా ఆయిల్లో కూడా 3 types ఉంటాయి ఫ్రెండ్స్, మినరల్ ఆయిల్, సెమీ సింథటిక్ అండ్ ఫుల్లీ సింథటిక్. ఒకవేళ మీరు కనుక సెమీ సింథటిక్ ఆయిల్స్ని కనుక వేయించి ఉంటే దే ఆర్ క్యాపబుల్ ఆఫ్ డూయింగ్ 2500+ కిలోమీటర్స్ అనమాట. 2500-3000 కిలోమీటర్స్ వరకు మనం వచ్చేసి ఇంజిన్ ఆయిల్ మార్చాల్సిన అవసరం ఉండదు. సో దాని తర్వాత ఏదైనా డైరెక్ట్ చేంజ్ చేసేసుకోవాలి. కానీ ఇప్పుడు ఒకవేళ మినరల్ ఆయిల్స్ కనుక అయితే 1500 kilometers to 2000 kilometersకే దాని డ్రైన్ ఇంటర్వెల్ అనేది, అంటే దాని విస్కాసిటీ ఉంటుంది కదా, చిక్కదనం ఉంటుంది కదా, అవే తగ్గిపోతాయి అనమాట. దే ఆర్ కంప్లీట్లీ ట్రెండ్ యాజ్ లిక్విడ్స్. సో వాటికి వచ్చేసి హీట్ని తగ్గించే కెపాసిటీ అనేది ఉండదు. లూబ్రికేట్ చేసే ఒక క్వాలిటీని అవి కంప్లీట్గా లాస్ అయిపోతాయి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నా చేతిలో 2 బాటిల్స్ ఉన్నాయి, 2 మోటిల్వే. అంటే ఇది వచ్చేసి ఓల్డ్ బాటిల్ అనమాట, ఎంటీ ఉంది. నేను ఎందుకు యూస్ చేస్తానంటే ఇక్కడ మనకి మెజర్మెంట్ అనేది ఇచ్చి ఉంటాడు. సో ఇప్పుడు నేను డ్రైన్ చేశాక మెజర్మెంట్ అనేది లైక్ ఎంత మనం 1 లీటర్ అయితే పోస్తున్నాము ప్రీవియస్గా. సో ఇప్పుడు మనం తీస్తే దీంట్లో ఎంత ఆయిల్ అనేది వస్తుంది. సో దాన్ని బట్టి ఒక 3000 kilometers తిరిగాను ఫ్రెండ్స్. నేను 4000 ఉన్నప్పుడు ఇంజిన్ ఆయిల్ చేంజ్ చేశాను, ఇప్పుడు వచ్చి 7000 kilometers ప్లస్ తిరిగి ఉన్నాను కాబట్టి సో ఆ 3000 kilometersకి మనకి ఎంత డ్రైన్ అయింది ఇంజిన్ ఆయిల్ అని చెప్పేసి ఇప్పుడు మనకు తెలిసిపోతుంది. సో ఫ్రెండ్స్, ఇప్పుడు ఇది ఉంది కదా, ఈ డ్రైన్ బోల్ట్ ఉంది కదా, దీనే డ్రైన్ బోల్ట్ అంటారు. సో ఇక్కడ నుంచి అయితే మనకి ఇంజిన్ ఆయిల్ అనేది బయటకు వచ్చేస్తుంది. సో కొన్ని వెహికల్స్కి అది ఇక్కడ ఉంటుంది, హీరో వెహికల్స్లో అయితే ఎస్పెషల్లీ ఇంజిన్ కింద ఉంటుంది, ఇంజిన్ ఛాంబర్ కింద ఉంటుంది. సో బెస్ట్ థింగ్ వచ్చేసి ఒకవేళ మీరు ఇంజిన్ ఆయిల్ డ్రైన్ చేసేటప్పుడు కాసేపు మీ బండిని ఐడ్లింగ్ కండిషన్లో పెట్టండి, ఆన్ చేసి పెట్టండి. నేను ఇప్పుడు వచ్చేసి 18-19 రింగ్ స్పాన్ అనేది యూస్ చేస్తున్నాను డ్రైన్ బోల్ట్ తీసేదానికి. సో ఫ్రెండ్స్, ఇది ఉంది కదా, అంతే కాస్త లూజ్ చేసుకొని చూడొచ్చు ఫ్రెండ్స్ ఇంజిన్ ఆయిల్ అనేది ఎలా వస్తుందో. సో దీని లోపల స్పెసిఫిక్గా ఒక ఆయిల్ ఫిల్టర్ అనేది ఉంటుంది ఫ్రెండ్స్, అది కూడా తీసేయండి. కొన్ని బైక్స్కి ఆయిల్ ఫిల్టర్ అనేది సెంట్రిఫికల్ ఆయిల్ ఫిల్టర్ వస్తుంది, కొన్నిటికి ఏంటంటే రిమూవబుల్ ఆయిల్ ఫిల్టర్ వస్తుంది. ఈ ఆయిల్ ఫిల్టర్ తీసేసాక మనకి కంప్లీట్ లోపల ఉన్న ఇంజిన్ ఆయిల్ అంతా వచ్చేస్తుంది బయటికి. చూడండి ఫ్రెండ్స్, ఎంత బ్లాకిష్గా వస్తుందో. లైక్ 3000 kilometers అనేది కంప్లీట్ యూజ్ చేశాను నేను. సో 3000 kilometersకి నేను మారుస్తున్నాను కాబట్టి ఇట్స్ ప్రిఫరబుల్ అనమాట. చూడండి ఫ్రెండ్స్, ఇంజిన్ ఆయిల్ అనేది కంప్లీట్గా డ్రైన్ అయిపోయింది. ఎంత బ్లాక్గా ఉందో చూడండి ఇంజిన్ ఆయిల్ వచ్చేసి. ఇప్పుడు నేను ఇంజిన్ ఆయిల్ వచ్చేసి ఎంటీ బాటిల్ ఏదైతే ఉంది కదా, చూడండి ఎంటీ బాటిల్ ఉంది కదా, దాంట్లోకి నేను వేస్తాను అనమాట. సో దాన్ని బట్టి నాకు అర్థమవుతుంది లైక్ 3000 kilometersకి ఎంత డ్రైన్ అయింది ఇంజిన్ ఆయిల్ అనేసి నాకు అర్థమవుతుంది. దాన్ని బట్టి మనం తెలుసుకోవచ్చు ఫ్రెండ్స్.
సో ఫ్రెండ్స్ మనమైతే ఇక్కడ ఇంజిన్ ఆయిల్ అనేది తీసేసాక చూడండి 800 ml ఉంది. సో మనమైతే 1 లీటర్ పోసాము, 200 ml వచ్చేసి డ్రైన్ అయింది ఇంత బ్లాక్ అవుట్ అయిపోయినాక కూడా. సో 800 ml దీన్ని నేను వచ్చేసి పక్కన పెట్టేసి, సో న్యూ ఇంజిన్ ఆయిల్ పోసే ముందు లోపల ఫిల్టర్ తీసాను కదా, ఏదైతే ఆయిల్ ఫిల్టర్ తీసాను, ఈ ఆయిల్ ఫిల్టర్ని పెట్రోల్తో తరోగా క్లీన్ చేస్తాను. పెట్రోల్తో క్లీన్ చేసి మళ్ళీ దాంట్లో ఇన్సర్ట్ చేస్తాను. ఒకసారి ఇంజిన్ ఆయిల్ చేంజ్ చేశారు, అప్పుడు ఎయిర్ ఫిల్టర్ చేంజ్, అది ఆయిల్ ఫిల్టర్ అనేది మార్చొద్దు. సెకండ్ టైం మీరు ఎప్పుడైతే ఇంజిన్ ఆయిల్ పోస్తారో ఆ టైంలో ఆయిల్ ఫిల్టర్ అనేది చేంజ్ చేసుకోండి. సో దానికంటే ముందు ఒకసారి తరోగా క్లీన్ చేసుకోవాలి పెట్రోల్తో ఆయిల్ ఫిల్టర్ కూడా. సో ఆయిల్ ఫిల్టర్ చుట్టూ మ్యాగ్నెట్ ఉంటుంది, ఇది కనిపిస్తుంది, ఆయిల్ ఫిల్టర్ చుట్టూ మ్యాగ్నెట్ ఉంటుంది కనిపిస్తుంది కదా. ఈ ఆయిల్ ఫిల్టర్కి వచ్చేసి ఏమైనా చిన్న లైక్ మైనర్ ఏమైనా అంటే ఇంప్యూరిటీస్ ఉంటే దీనికి అతుక్కో ఉంటాయి. సో క్లీన్ చేసేటప్పుడు చాలా జాగ్రత్త. ఒక టూత్ బ్రష్, ఏదైనా అయిపోయిన టూత్ బ్రష్ ఉంటుందో సో దాంతో మీరు క్లీన్ చేసుకోండి. ఇప్పుడు దానికంటే ముందు ఏంటంటే ఒకేసారి మనం స్పాంజ్ ఫిల్టర్, సో కొన్ని వెహికల్స్లో వచ్చేసి ఎయిర్ ఫిల్టర్ ఉంటుంది, కొన్ని బైక్స్లో వచ్చేసి స్పాంజ్ ఫిల్టర్ ఉంటుంది. సో ఫ్రెండ్స్ ఇదండి, ఇక్కడ చూసుకున్నట్లయితే మన ఫస్ట్ ఒక మెష్ ఉంటుంది, దాన్ని తీయండి. తీసినాక ఇదండి, ఇదే స్పాంజ్ ఫిల్టర్. సో కొన్ని వెహికల్స్ ఏంటంటే మనకి ఇక్కడ ఇదండి, ఇక్కడ నుంచి ఎయిర్ ఇంటేక్ వస్తుంది అనమాట. ఎయిర్ ఇంటేక్ తీసుకొని దీని వచ్చేసి ఎయిర్ని ఫిల్టర్ చేస్తుంది. సో దీన్ని ఎయిర్ ఫిల్టర్ అన్నాం మనం ఇక్కడ. సో ఇదండి, ఇది జాగ్రత్తగా చూడండి, ఓపెన్ చేసే ముందు ఒకసారి సైడ్ ఎక్కడైనా పెట్టుకోండి. సో మనం ఇప్పుడు ఈ స్పాంజ్ ఫిల్టర్ ఉంది కదా, ఈ స్పాంజ్ ఫిల్టర్ని పెట్రోల్తో క్లీన్ చేస్తాం. క్లీన్ చేసి లాస్ట్లో లూబ్రికెంట్ ఉంటుంది కదా, లూబ్రికెంట్తో లైట్గా లూబ్ చేస్తాం అనమాట. సో ఎలా చేయాలి అనేది నేను ఫస్ట్ మీకు చెప్తాను. ఒకసారి నీట్గా క్లీన్ చేసుకున్నా దాంట్లో పెట్రోల్ పోసుకోండి అనమాట. సో ఇప్పుడు స్పాంజ్ ఫిల్టర్ని నేను పెట్రోల్తో క్లీన్ చేస్తున్నాను. తర్వాత ఇలా పట్టుకొని ట్విస్ట్ చేయండి, మరీ గట్టిగా ట్విస్ట్ చేయొద్దు. అలా చేసినప్పుడు మీ స్పాంజ్ ఫిల్టర్ అనేది డ్యామేజ్ అయిపోతుంది. మరీ గట్టిగా ట్విస్ట్ చేశారంటే కొంచెం జెంటిల్గా చేయండి ప్రాసెస్ని. మనమైతే స్పాంజ్ ఫిల్టర్ని ఇప్పుడు మనం క్లీన్ చేసాం అనమాట. స్పాంజ్ ఫిల్టర్ని క్లీన్ చేసాక సో మళ్ళీ దీంట్లోనే ఇన్సర్ట్ చేసేయండి. సో ఫ్రెండ్స్ మనమైతే మొత్తం స్పాంజ్ ఫిల్టర్ని మళ్ళీ అసెంబ్లీ చేసాం, క్లీన్ చేసి పెట్రోల్తోని. సో పెట్టేటప్పుడు ఒకసారి జాగ్రత్తగా మార్కింగ్స్ అనేవి చూసుకోండి. సో మళ్ళీ మన క్యాప్ని అయితే కవర్ని అయితే ఇక్కడ పెడతాం, మళ్ళీ ప్లేస్ చేస్తున్నాం ఇక్కడ. ఇప్పుడు మనం ఏం చేయాలంటే సేమ్ ఇదే పెట్రోల్ ఉంది కదా, దీంతో మన ఫ్యూయల్ ఫిల్టర్ ఉంది, ఆయిల్ ఫిల్టర్ ఉంది కదా, ఆయిల్ ఫిల్టర్ని క్లీన్ చేస్తున్నాం.
దాని ఫ్రెండ్స్ మనం ఆయిల్ ఫిల్టర్ని జాగ్రత్తగా దాని ప్లేస్లోకి తీసుకెళ్ళిపోయినాక ఈ క్యాప్ని మళ్ళీ పెట్టి టైట్ చేసేయండి. లిటిల్ బిట్ టైట్ చేయండి చాలు. అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు మనం ఇంజిన్ ఆయిల్ పోసేసేసి మొత్తం బైక్ ఒకసారి క్లీన్ చేస్తే దట్స్ ఇట్ ఫ్రెండ్స్. ఈరోజు ఫినిష్ అయిపోతుంది ఇంకా సర్వీస్ అనేది. సో ఫ్రెండ్స్ ఇక్కడ వచ్చేసి మనం ఇంజిన్ ఆయిల్ అనేది ఇది వచ్చేసి ఇన్లెట్ ఉంటుంది, ఇంజిన్ ఆయిల్ ఇన్లెట్ అంటారు దీన్ని. సో దీన్ని వచ్చేసి మనం కటింగ్ ప్లేట్తో ఫస్ట్ యూస్ చేసుకోవాలి. చేసుకున్నట్లయితే సో డిస్క్ ఆయిల్ కూడా ఒకసారి చెక్ చేసుకోండి. దాని ఫ్రెండ్స్ ఇది వచ్చేసి కవర్ కేసింగ్. సో ఫ్రెండ్స్ చూస్తున్నారు కదా బ్రేక్ ఫ్లూయిడ్ చాలా తక్కువ ఉంది. సో బ్రేక్ ఫ్లూయిడ్ కోసం మనం ఏం యూస్ చేయాలంటే కంపల్సరీ డాట్ త్రీ ఆయిల్ అనేది యూస్ చేయాలి. సో దీన్ని బ్రేకింగ్ ఫ్లూయిడ్ అంటారు. సో బ్రేక్ ఫ్లూయిడ్ అనేది మనం దీంట్లో పోస్తున్నాము. ఒకటి ఉంటుంది, సో దాని వరకు పోసుకోండి మినిమం మ్యాక్సిమం లెవెల్. సో ఎక్కువ అయితే పోయొద్దు దీంట్లో. సో ఫ్రెండ్స్ ఇప్పుడు మనం బైక్ అనేది స్టార్ట్ చేసి చూసుకున్నాము. ఎక్కువ అనేది రేస్ చేయొద్దు. 5 మినిట్స్ ఐడ్లింగ్ కండిషన్లో వదిలేయండి బైక్ ఆన్ చేసి. సో ఇలా ఐడ్లింగ్ కండిషన్లో వదిలేసాక తర్వాత మీరు నార్మల్గా రైడ్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు ఇంజిన్ ఆయిల్ వచ్చేసి ఎవ్రీ 3000 కిలోమీటర్స్కి ఒకసారి చెక్ చేసుకుంటుంది. ఇలా ఏంటంటే మనం ఇంట్లోనే సర్వీస్ చేసుకోవడం వల్ల మనకి కొన్ని బెనిఫిట్స్ అనేవి ఉంటాయి ఫ్రెండ్స్. కొంచెం కాకపోయినా కొంచెం మీ బైక్ గురించి మీకు తెలిసి వస్తుంది. సో ఇక్కడ మనం ఎంత సేవ్ చేసాం అనేది గురించి మాట్లాడుకుందాం ఫ్రెండ్స్. ఇప్పుడు నేను తీసుకున్న ఇంజిన్ ఆయిల్ కాస్ట్ వచ్చేసి 300 రూపీస్. అండ్ ఇప్పుడు నేను అంటే 300 రూపీస్ ప్లస్ ఆయిల్ ఫిల్టర్ అనేది క్లీన్ చేశాను, అలాగే స్పాంజ్ ఫిల్టర్ అనేది క్లీన్ చేశాను. సో ఒక 20 రూపీస్ పెట్రోల్తో అయిపోయింది. సో ఇప్పుడు నేను చెప్పేది రెగ్యులర్ సర్వీస్ కింద. రెగ్యులర్ సర్వీస్ బయట మీరు చేయించాల్సి ఉంటుంది. షోరూంలో వచ్చేసి 800 to 900 రూపీస్ దాకా సర్వీస్ కాస్ట్ తీసుకుంటారు. సో కొన్ని బైక్స్ వచ్చేసి 1000 రూపీస్ దాకా కూడా కాస్ట్ తీసుకుంటారు. సో ఎవ్రీ 10,000 to ఎవ్రీ 7,000 to 10,000 కిలోమీటర్స్ మధ్యలో ఒకసారి షోరూంలో చేయించండి. లైక్ ఒక షోరూంలో చేయించిన తర్వాత ఒక 5,000 కిలోమీటర్స్ 6,000 అంటే 2 సర్వీసెస్ రెగ్యులర్ సర్వీసెస్ మీరే చేసుకోవచ్చు మనకి. సో మనీ అనేది సేవ్ అవుతుంది ఫ్రెండ్స్. అలాగే మీకు బండి మీద కూడా కొంచెం గ్రిప్ అనేది తెలుస్తుంది. ఏం చేస్తారంటే షోరూంలో మీరు దగ్గరుండి మీ బైక్ని చేయించుకోండి ఫ్రెండ్స్. ఆయిల్ ఫిల్టర్ ఉంది కదా ఏదైతే ఉందో అది మనం రెండింటికి మనం చేస్తాం, రెండింటికి మనం క్లీన్ చేస్తాం. మూడో దానికి కంపల్సరీ రీప్లేస్మెంట్ అనేది చేయాలి. ఎయిర్ ఫిల్టర్ కానీ ఎయిర్ ఫిల్టర్ వచ్చేసి ఎవ్రీ 20,000 కిలోమీటర్స్కి రీప్లేస్ చేయించండి. సో ఒక 10 మినిట్స్ ప్రాసెస్ ఇదంతా. ఎంతటితో ఈ వీడియో ఎండ్ చేస్తున్నాను ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, అండ్ వీడియోస్ కోసం కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి మా ఛానల్ని, అండ్ పక్కన ఉన్న గంటని ఖచ్చితంగా కొట్టండి.